海邊新娘，古戰場。無偌久，朋友對海邊行落來。伊是蹛遮大漢的海人，因為討趁走去台北做文教事業。伊是一个肯學肯做的人。有一遍開講，我和伊熟似。伊的粗勇佮強韌，表現出海人特出的性格。我受邀請前來，主要是為著世間友情的感召，而且我也願意來探望伊的故鄉。無的確，這遍拜訪，我會當了解朋友伊真正的生命源流。伊看著我真歡喜，哈哈哈笑出聲。阮仝齊行過日照下的檳榔林，跤底的沙溼溼爍爍，行到一塊大漩湖石邊，伊指賰踮頭前一塊石碑，真得意來共我講：雖然你佇遮蹛一暗，毋過你一定毋知影你是來到啥物所在。啊！因為伊的提醒，我才看著這塊石碑頂頭寫的物件。大概是佇講航海時代七个烏羅，因為反抗荷蘭主人的壓迫，戰死佇此地的故事。我驚一著，講啊，我大概是予美麗的景致迷去啊，想袂到遮也有遮爾淒涼的往事。哈哈，伊對海邊行過去，講美麗的景致，你欲看這款景致墜落？你捌去過石門無？石門也佇遮附近。哦，一定真媠吼！彼當然，遐的山，遐的牡丹社是歷史上的古戰場咧。古戰場，這个故事我煞真想欲來聽。毋過，伊並無共我講起這个故事。伊閣指海邊南爿較遠的一位所在，講佇彼搭浮出水面，水霧罩牢彼角仔，號做北勢海邊，伊和龍白海邊景致仝款。阮遮的景致佮淡水彼爿比較起來，啥款？真好啊！遮日頭較艷。嘿啊，彼當然。伊閣一擺真得意佇佇講，淡水古早是英吉利人拍贏了後租佔的所在，毋過無人知影，佇北勢海邊，遐捌剿滅過英吉利人。哦，是按呢，我點頭講，這我相信，遮爾媠的所在一定有伊無平凡的往事。來，伊無閣再講啊。指彼逝佇水面上的路，講：咱來去啦，對遮撩水過去，就到村內。阮小妹今仔日是新娘咧，啉酒的時陣，我才閣講阮南部的傳說予你聽。好啊，我講。